పితా పుత్ర పవిత్ర ఆత్మ నామమున ఆమేన్. ప్రియ స్నేహితులారా, మీ అందరికీ దేవుని యొక్క ఆశీస్సులను తెలియజేస్తూ నవంబర్ 9వ తారీఖు ఈనాడు తల్లి శ్రీ సభ లాట్రిన్ మహాదేవాలయ అంకిత ఉత్సవం. ఈ దేవాలయంలో పునీత పౌలు గారు పవిత్ర మృత అవశేషాలని భద్రపరిచారు. మొదటి పట్టణము ఎస్కేల్ గ్రంథం 47వ అధ్యాయము 1-2 వచనములు, 8-9 వచనములు మరియు 12వ వచనం. రెండవ పట్టణము పునీత పౌలు కొరింథీయులకు రాసిన మొదటి లేఖ 3వ అధ్యాయము 9వ వచనము నుండి 13వ వచనం వరకు మరియు 16వ వచనము నుండి 17వ వచనం వరకు. యోహాను సువార్త 2వ అధ్యాయము 13వ వచనం నుండి 22వ వచనం వరకు. యూదుల పాస్కా పండుగ సమీపించుటచే యేసు యెరూషలేమునకు వెళ్ళెను. దేవాలయంలో ఎడ్లను, గొర్రెలను, పావురములను అమ్మువారిని, డబ్బులు మార్చువారిని ఆయన చూసెను. ఆయన త్రాళ్లతో కొరడా పేని గొర్రెలను, ఎడ్లను అన్నింటినీ ఆలయము వెలుపలకు తోలెను. డబ్బులు మార్చువారి నాణెములను చిమ్మివేసి బల్లను